오후 5시부터 시작했을까요? 4시부터 시작했는데요. 지금 11시가 다 되어갑니다. 확실히 숙련자가 아닌 초보자인 제가 하다 보니까 이렇게 얼마 되지 않는 부분인데도 미장하는데 시간이 굉장히 많이 소요되었습니다. 이쪽은 단차가 좀 더 많이 돼서 이렇게 1차 마무리를 했어요. 너무 두껍게 하니까 계속 흘러내리더라고요. 그리고 이쪽 블럭 벽체는 나름 신경을 많이 써서 알료를 칠했습니다. 육안으로는 이렇게 정면하고 보면 반듯하게 튀어나온 거 없을 정도로 잘한 것 같은데, 일단 타일을 붙이고 나머지 면에 대해서 마무리 작업을 해서 알료를 지으면 될 것 같아요. 내일은 이제 이쪽에 수도관을 빼어서 이쪽 샤워수전 쪽과 세면대 그리고 양변기 자리까지 해서 수도관 설치를 하고 조족 작업까지 할 수 있을지는 모르겠습니다. 이쪽도 젠다이 선반식으로 하기 위해서 조족을 쌓을 거거든요. 벽돌로요. 그럼 나름대로 구조공에 좀, 여기도 아파트 형질이 굉장히 좁아요. 그래도 협소한 공간이지만 타일을 예쁘게 붙이고, 이 천장이 정말 좀 이 석가리가 불에 타서 어떻게 갈아낼 수도 없고 하기 때문에, 이 표면은 오일스텐이 검정색이 있는지 모르겠는데 검정색이 있다면 검정색으로 전체를 칠해서 이렇게 그을린 이 표면까지는 핸드코트를 사용을 해서 하얗게, 그리고 블랙 앤 화이트로 해서 하면 나쁘진 않을 것 같아요. 이쪽 전체보다는 페인트 작업을, 벽체는 좀 화이트 계열로 하고 싶거든요. 이쪽은요. 저쪽 횡랑체는 그레이 톤으로 했는데 이쪽은 화이트는 하얀색으로 해서 좀 밝은 느낌을 낼 수 있도록 하면 될 것 같습니다. 일단 이쪽에 이렇게 미장 작업 한 영상 올리면 영상이었습니다. 이제 마무리하죠. 그럼 또 내일 작업한 영상 올리도록 하겠습니다. 고맙습니다.